హాయ్ ఫ్రెండ్స్, మై నేమ్ ఇస్ పీటర్. రాక్పీటర్ 03 ఛానల్ పేరు. ఇప్పుడు సంగారెడ్డిలో నుంచి టీవీఎస్ షోరూమ్కి వెళ్తున్నాను. ఏప్రిల్ స్కూటీ ఉంటుంది. ఓకే, టీవీఎస్ షోరూమ్కి వెళ్తున్నాను. చిన్న బాడీ సౌండ్ వస్తుంది బ్యాక్ సైడ్, సో అందుకని నేను చూపించగానే వెళ్తున్నాను. ఓకే, ఇక్కడ హైవే మీద వెళ్తున్నాను. సంగారెడ్డి హైవే. ఇక్కడ జమ్ దాబా నుంచి హైవే మీద వెళ్తున్నాను. ఇక్కడ నేను కొంచెం హైవే కాబట్టి స్పీడ్ వెళ్దామని ట్రై చేశాను. బట్ ట్రాఫిక్ కొంచెం ఎక్కడ ఉండేది. జమ్ దాబా దాకా కొంచెం ట్రాఫిక్ ఎక్కువ లేదు. సో వితిన్ 7-8 సెకండ్స్లోనే మనం 80 స్పీడ్ అందుకుంటుంది. స్పీడ్ ఇది Ntorq రేస్ XP. మనం ఆల్మోస్ట్ 90 దాకా వెళ్ళింది. ఇంకా ట్రై చేద్దామనుకున్నాం కానీ బట్ ట్రాఫిక్ అవి ఉన్నాయి కాబట్టి సో అంత అందుకోలేకపోయింది. అక్కడ స్లో చేసుకున్నాను బికాస్ ఆఫ్ ద ట్రాఫిక్. ఓకే, ఇక్కడ జమ్ దాబా దాకా అంటే ఇక్కడ మధ్యలో వస్తుంది, డివైడర్ వస్తుంది. అక్కడ యూటర్న్ దాకానే స్పీడ్ వెళ్ళగలుగుతాం. అక్కడికి వెళ్ళి కొంచెం ట్రాఫిక్ ఉంటుంది, ఎందుకంటే ఇక్కడ ఆల్మోస్ట్ అన్ని షోరూమ్స్ కూడా హైవే మీదే ఉంటుంది. ఇక్కడ హోండా కానివ్వండి, సుజుకి, TVS, బజాజ్ అన్నీ కూడా ఇక్కడ నుండి. బజాజ్ షోరూమ్ ఇక్కడ లేదు యాక్చువల్గా అయితే, కానీ ఇక్కడ వస్తుందని చెప్పి వాళ్ళు చెప్పినారు. సో ఇది ఇక్కడ కొంచెం ఇంకా ముందుకెళ్తే మనకి అది హోండా షోరూమ్, సుజుకి, రాయల్ ఎన్ఫీల్డ్ షోరూమ్ కూడా చూపిస్తాను. ఇక్కడ నార్మల్గా వెళ్తున్నాను. నార్మల్ ఇష్యూ ఏం లేదు, కొంచెం చిన్న ఇష్యూ ఉంది, బాడీ సౌండ్ వస్తుంది. సో దట్స్ ద రీజన్ వెళ్తున్నాను. అంటే ఫ్రంట్ సైడ్ కూడా నార్మల్గా వస్తుంది. అంటే ఎందుకంటే నేను కొంచెం ఆఫ్ రైడింగ్ వెళ్ళి ఉంటే లాస్ట్ 3 days బ్యాక్, అందుకే సౌండ్ ఎక్కువ వస్తుంది గుంతరాలు అక్కడక్కడ. దాన్ని బట్టి కావచ్చు, లేకపోతే ఎందుకు అర్థం కాదు కానీ బట్ దానివల్ల నేను అనుకుంటున్నాను. యాక్చువల్గా అయితే దాని వరకు చిన్న ఇష్యూ ఉంది. టీవీఎస్ షోరూమ్కి వెళ్తున్నాను. దానికి కోసం సర్వీసింగ్ కూడా అయిపోయింది. ఇంకా నవన్ బిల్ రాలేదు. అది అయినాక నేను బ్లూటూత్ ఎట్లా కనెక్ట్ చేయాలో అవి కూడా చెప్తాను. ఓకే, ఇక్కడ హోండా షోరూమ్ చూపిస్తాను. టాటా కార్స్, ఇది ట్రాక్టర్స్, ఇక్కడ ఆటోస్ మనకి TVS అవి. అండ్ ఇంకా వెళ్తే చూడొచ్చు, నార్మల్ స్పీడ్కి అయితే నార్మల్గా ట్రాఫిక్ పట్టుకే హోండా షోరూమ్ ఎందుకు ఇక్కడ నార్మల్గా లోకల్గా స్పీడ్ పర్పస్గా కొంచెం రేసింగ్ వాళ్ళు ఉన్నట్టు చూసుకోవచ్చు. రాయల్ ఎన్ఫీల్డ్ షోరూమ్ ఇక్కడ ఉంది. అండ్ అట్లా వెళ్ళొచ్చు నార్మల్గా స్కూటీ మీద. సుజుకి షోరూమ్ ఇది కొంచెం రేసింగ్ పర్పస్ కొంచెం చాలా బాగుంది. నేను కూడా చాలాసార్లు చూశాను. బైక్ లాగా ఫీల్ అనిపిస్తుంది. హై సీసీ బైక్ చిన్నగా ఉంటే నార్మల్ చిన్నగా అనిపిస్తే ఎట్లా ఉంటుందో ఆ టైప్ ఉంటుంది ఇది. నేను అటు వెళ్ళినాక ఇష్యూ కూడా నేను అక్కడ వెళ్ళాను, TVS షోరూమ్కి వెళ్ళాను. చిన్న ప్రాబ్లం కూడా క్లియర్ అయిపోయింది. అంటే ఎంత ప్రాబ్లం కూడా ఏం లేదు, నార్మల్ ప్రాబ్లమే, క్లియర్ కూడా అయిపోయింది. అండ్ TVS షోరూమ్ దగ్గర పక్కనే మనకి సర్వీస్ సెంటర్ కూడా ఉంటుంది. ఇది TVS షోరూమ్ కూడా. ఇది TVS షోరూమ్ ఇక్కడ పక్కనే సర్వీస్ సెంటర్ కూడా ఉంటుంది. అండ్ థ్యాంక్ యూ ఫర్ వాచింగ్. ఇంకా బైక్ స్కూటీ గురించి అప్డేట్స్ కూడా నేను ఇస్తాను. ఇంకా కూడా ఎవరు సబ్స్క్రైబ్ చేయని వారు ఉంటే ప్లీజ్ డూ ఇట్. అండ్ లైక్ చేయండి, షేర్ చేయండి. థ్యాంక్ యూ. హ్యావ్ ఎ నైస్ డే.